생활관 내 소음 문제가 지속해서 발생하고 있습니다. 소음과 관련된 불만글이 교내 익명 커뮤니티에도 끊임없이 게시되고 있는 것을 보면 많은 학우가 소음에 고통받고 있음을 알 수 있습니다. 늦은 밤, 광장이나 생활관 건물 앞에서 큰 소리로 대화를 나누거나 노래를 부르고 소리를 지르는 등의 행위로 피해를 끼치고 있습니다. 네, 여기 기숙사 생활하면서 이렇게 창문 같은 거 열고 있으면 광장에 모여있는 사람들이 떠드는 소리가 밤이면 들려가지고 가끔 불편하다고 생각하고 있어요. 시험 기간에는 아무래도 밤늦게까지 공부하는 경우가 많은데 그때도 새벽까지도 떠드는 분들이 계셔가지고 불편하다는 적이 좀 있었습니다. 학우들의 서로를 배려하는 공공의식을 생겨가지고 좀 발전해가는 모습을 보이면 좋지 않을까 생각합니다. 많은 학우가 우려하는 부분은 시험 기간입니다. 시험 기간에는 공부하는 학우들을 위해 통금 제도가 일시적으로 사라집니다. 학우들은 이로 인해 귀가가 늦어져 새벽까지 소음이 발생하는 경우가 증가한다고 불만을 표했습니다. 민원이 제기되면 해당 호관 조교를 통해 경고가 주어지지만 이는 근본적인 해결 방법이 되지 못하고 있습니다. 학우들의 수면 보장을 위해 다수의 벌점을 부과하는 등 기존보다 더 강력한 조치를 취해야 할 것으로 보입니다. 더불어 생활관을 이용하는 학우들도 공동체 의식을 가지고 서로를 배려하며 끝까지 노력해야 할 것입니다. UBS 신시은입니다.